బయోఫిలియన్స్ కిచెన్‌కు స్వాగతం. ఈ వీడియోలో ప్రోటీన్స్ అనగా మాంసకృతులు అంటే ఏమిటి? మన ఆహారంలో వీటి ప్రాముఖ్యత ఏమిటి? ఎంత మోతాదులో వీటిని తీసుకుంటే మంచిది? ప్రోటీన్స్ ఒకవేళ ఎక్కువగా తీసుకుంటే ఏం జరుగుతుంది? ప్రోటీన్ లోపాన్ని గుర్తించడం ఎలా? మొదలైన విషయాల గురించి డాక్టర్ ఖాదర్ గారి నుండి తెలుసుకుందాం. సార్, ఆహారంలో ప్రధాన పోషకాంశాలు కార్బోహైడ్రేట్స్, ప్రోటీన్, ఫ్యాట్ అంటారు కదా. సో ఈ మూడింట్లో ఈ ప్రోటీన్ అనే దాని గురించి చాలా ఎక్కువ హైలైట్ చేయడం జరుగుతుంది ఈ రోజుల్లో. సో దాని గురించి ప్రోటీను అపోహ ఏమిటంటే మాంసం నుంచి వస్తుంది అని చివరికి ఆ స్టేజ్కి వచ్చేసారు ప్రజలు. ప్రోటీన్ కావాలంటే గుడ్డు తినండి, మాంసం తినండి అని చెప్పడం. యాక్చువల్లీ ప్రోటీన్ మాంసంలోకి గుడ్డులోకి ఎలా వస్తుందంటే మొక్కల నుంచే వస్తుంది. మొక్కలే ముఖ్యంగా ద్విదళ ధాన్య మొక్కలు తమ వేర్లల్లో కొన్ని రకాలైన సూక్ష్మజీవుల్ని పెంపొందిస్తూ ఉంటాయి. ఆ సూక్ష్మజీవులే వాతావరణంలో గాల్లో ఉన్న నత్రజనిని నేరుగా పీల్చుకొని యూరియా అంటారు. అంటే మొదటి ఆర్గానిక్ నైట్రోజన్ కాంపౌండ్ అది. సో దాన్ని తయారు చేసి దాన్ని మళ్ళీ వేరే వేరే రకాలైన ఎరువులుగా మార్చి మొక్కలకు అందజేస్తాయి. సో అక్కడి నుంచే ఆ నైట్రోజన్ ఉన్న అంశమే అమినో యాసిడ్స్ అంటారు. NH2 అంటే అమీన్ గ్రూప్ అంటారు, దాన్ని అమినో యాసిడ్స్ అంటారు, అమినో ఆమ్లాలు అంటారు. ఈ అమినో ఆమ్లాలు పూసలు అనుకుంటే మనం గొలుసు తయారవుతుంది, అదే ప్రోటీన్ అంటారు. సో ఆ విన్యాసంలో వందల వేల రకాల ప్రోటీన్లను మనం తయారు చేసుకోవచ్చు. అంటే మూలంగా ఈ అమినో ఆమ్లాలు ఒక 10 ఉన్నాయనుకోండి, వేరే వేరే రకాలుగా దాన్ని అరేంజ్ చేయొచ్చు. అలా మనకు 20 ఉన్నాయనుకోండి, ఇంకా వేరే వేరే రకాలుగా తయారు చేసుకుంటాం కాంబినేషన్స్లో. సో ఇది ప్రోటీన్ కథ క్లుప్తంగా. సో అంటే ప్రోటీన్ ఎక్కడ తయారవుతుంది ప్రపంచంలో, ప్రకృతిలో? మొదటిసారిగా మొక్కలే. ఏ మొక్కలు? కొన్ని రకాలైన మొక్కలు తమ వేర్లలో. ఎవరు తయారు చేస్తున్నారు? ఆ సూక్ష్మజీవుల ప్రక్రియ వల్ల, జీవరసాయనిక ప్రక్రియ వల్ల ఇప్పుడు మనం ప్రకృతిలో ఉన్న నత్రజనిని పీల్చుకొని ఇలా మొదలవుతుంది. సో ఆ మొక్కల్ని తినడం వల్ల జంతువుల్లోకి ప్రోటీన్ వస్తుంది, అమినో ఆమ్లాలు. సో ఆ ప్రోటీన్, ఆ గొలుసును మళ్ళీ చిన్న అంశాలుగా విభజన చేయటం ప్రోటీన్ మెటబాలిజం. సో దాన్ని నాకు కావాల్సిన రీతిలో ప్రోటీన్ తయారు చేసుకొని నా మాంసాన్ని నేను తయారు చేసుకుంటాను. పులి మాంసం పులి తయారు చేసుకుంటుంది, ఆవు మాంసాన్ని తయారు చేసుకుంటుంది. దానికి జెనెటిక్స్ అంటే ఆ లోపల ఉన్న DNA దాన్ని తయారు చేస్తూ వస్తుంది. ఇంతే ప్రోటీన్. మనకు కావాల్సింది 3 to 8% మ్యాక్సిమం. సో కానీ ఏమైంది, ఈ మధ్య మాంసాహారం వైపుకు మానవజాతి మొగ్గు చూపి దాన్ని కేంద్రీకృత వ్యవస్థలో ఇండస్ట్రియల్ ఫుడ్ కల్చర్ అని నేనేం పిలుస్తున్నాను. ఈ పారిశ్రామిక విధానంలో ఆహారాన్ని ఉత్పాదన చేయటం మొదలైన తర్వాత సోయాబీన్లో దాదాపుగా 20 నుంచి 36% వరకు కొన్ని వేరే వేరే రకాలైన సోయాబీన్స్. అందులో మన అనపకాయ కూడాను అలాంటిదే ఒకటి. అంటే సోయాబీను ఆ శీతల దేశాలలో పెరిగే డయాకోటిలిడను. చిక్కుడుకాయ, కరెక్ట్, చిక్కుడుకాయ. సో అలాంటిదే సోయాబీన్ కూడాను. మన ఉష్ణ ప్రదేశంలో పెరిగేది ఇది, అక్కడ శీతల దేశంలో అందులోనూ 24% ప్రోటీన్ ఉంది. కానీ నేను చెప్పినప్పుడు మనకు కావాల్సింది 6 నుంచి 8%. అంటే మనం కేజీ ఆహారం తింటే అందులో మనకు కావాల్సింది దాదాపుగా 6 నుంచి 60 గ్రాముల నుంచి 80 గ్రాములు. మనం కేజీ తినలేమనుకోండి. అంటే 100 గ్రాములు తింటే మనకు కావాల్సింది 6 నుంచి 8 గ్రాములు. అంతకంటే ఎక్కువ ప్రోటీన్ అవసరం లేదు మనకి. ప్రోటీన్ ఎక్కువైతే ఏమవుతుంది, మన కిడ్నీల మీద ఒత్తిడి ఎక్కువ అవుతుంది. అదే దాన్ని తీసేసేదానికి ప్రయత్నం చేస్తుంది.
అందుకే చూడు యూరిక్ యాసిడ్, క్రియాటినిన్ ఇవన్నీ నైట్రోజనస్ ప్రోడక్ట్స్ అన్నమాట. ఇవంతా చాలా ఇబ్బంది చేస్తాయి దేహంలో. సో దాన్ని సమతులనంగా ఉంచుకునేదానికి అనేక అంగాలు కష్టపడాల్సి వస్తుంది. సో ఇన్ఫ్యాక్ట్ ఈ గుడ్లు రోడ్ల మీద పడి తినడం మొదలుపెట్టినప్పటి నుంచే డయాలిసిస్ పేషెంట్లు ఎక్కువ అవుతూ వస్తున్నారు. సో ఈ విషయాలన్నింటినీ మూసి పెట్టి ప్రోటీన్ మంచిది అని చెప్పి దానికి తోడు కండలు పెంచుకునేదానికి కొవ్వు, ప్రోటీన్ షేక్స్, వే ప్రోటీన్, ఇవన్నీ మార్కెటింగ్ టెక్నాలజీ టెక్నిక్స్ అన్నమాట. ఇవన్నీ మంచిది కాదు. ఇవన్నీ ఇంకోటి పేషెంట్స్ తొందరగా రికవర్ అవ్వడానికి వాళ్ళకి ప్రోటీన్ అవసరం అని డాక్టర్స్ చెప్తారు. అదెంత వరకు నిజం కాదు. అది నిజం కాదు. డిపెండ్స్ ఆన్ ద డిసీజ్. ఇప్పుడు దెబ్బ తగిలింది, గాయం అయింది, అప్పుడు కొద్దిగా ప్రోటీన్ అంశం ఎక్కువ కావాలి. మళ్ళీ ఆపరేషన్స్ అంటే అప్పుడు కొద్దిగా లేదు, చాలా తప్పు విషయాలు కీమోథెరపీ మనిషికి అవసరమే లేదు. దాని నుంచి ఎవరికి ఏమీ బాగు కాదు, అది వేరే విషయము. సో ప్రోటీను మనం పోగొట్టుకున్నప్పుడు, కండలు మాంసాలు దెబ్బలు తగిలిపోయినప్పుడు దాన్ని వేగంగా పుంజుకునేదానికి కావాలి. పిల్లలు పెద్దవాళ్ళు అవుతున్నప్పుడు వాళ్లకు కొద్దిగా ప్రోటీను, కొవ్వు అంశాలు ఎక్కువ కావాలి. అది నా ఉపన్యాసాల్లో చెప్తూనే ఉన్నాను. మొలకెత్తిన విత్తనాలు ఒక పిడికెడు, పెద్దవాళ్ళకైతే అర్ధ పిడికెడు చాలు, పెద్దవాళ్ళకి, పిల్లవాళ్ళకి ఒక పిడికెడు. ఈ విషయాలన్నీ మనం క్షుణ్ణంగా విశదీకరిస్తూ వస్తున్నాను. కాబట్టి ప్రోటీన్ని, కొవ్వు అంశాలని ఎక్కువ వైభవీకరణం చేసేది ఎందుకంటే ఈ వాణిజ్యీకరణ అంశాలు అందులో ఇమిడి ఉన్నాయి. సో నిజంగా ఆరోగ్యానికి అన్ని సమతులనలో ఉండాలి. ఆ రేషియోస్ గురించి నేను చెప్పేది కాదు, మెడికల్ జర్నల్స్లోనూ అన్నిట్లోనూ విషయాలు విశదీకరించబడ్డాయి. కానీ ఇండస్ట్రియల్ ఫుడ్ కల్చర్ వచ్చిన తర్వాత చాలామంది విజ్ఞానులు ఈ కార్పొరేట్ కంపెనీలకు కావాల్సిన అంశాలని హైలైట్ చేస్తూ నిజమైన వైజ్ఞానికపరమైన విషయాల్ని నొక్కి పెడుతూ ఈ ఇబ్బందులను కలగజేస్తున్నారు అనే దాంట్లో రెండో మాట లేదు. ఇది ప్రోటీన్ డెఫిషియన్సీ ఎలా తెలుసుకోవాలండి? దానికి మూలంగా కొన్ని ల్యాబొరేటరీస్లో ప్రయోగాలు చేయొచ్చు. ఇప్పుడు కాల్షియం డెఫిషియన్సీ, థైరాయిడ్ ప్రాబ్లమ్, టీఎస్హెచ్ అనే ఎంజైమ్ తక్కువైంది, ఎక్కువైంది, ఈ ఫ్యాక్టర్స్, ఇవన్నీ ఇలాంటివన్నీ మనం ప్రాయోగికంగా ల్యాబొరేటరీలో చేసుకోవాలి. కానీ దానిలో ఫలితాలు ఏమిటి, దానిల వల్ల వచ్చే సిమ్టమ్స్ ఏమిటి, రోగాలు ఏమిటి, అలానూ తెలుసుకోవచ్చు. సో రెండు రకాలుగాను మనం గమనించవచ్చు. అది పెద్ద పెద్ద లిస్టులు ఉన్నాయమ్మా మెడికల్ జర్నల్స్లో. ఇలా అంతా మనం కూర్చొని క్షుణ్ణంగా ఒక్క మాటలో చెప్పే ప్రశ్నకు సమాధానం కాదు అది. ఇలా అంటే పద్ధతుల్ని మీరు అడుగుతున్నారు. ఈ పద్ధతుల్లో ఇలా రకరకాలుగా ఉన్నాయి. ఆయుర్వేద పద్ధతిలో ఒక రకంగా గమనిస్తారు, హోమియోపతి పద్ధతిలో ఒక రకంగా గమనిస్తారు, అలోపతి పద్ధతి, అది ఆ వైద్యకీయ విధానంలో కొన్ని అంశాలు మూలభూతంగా వేరే వేరే ఆలోచన క్రమాలు ఉన్నాయి కాబట్టి అవి వేరే వేరే రకంగా ఉంటాయి. అంటే జాయింట్ పెయిన్స్ అవి కొన్ని అప్పుడు అదే ఆ డిసిఫరింగ్ సిస్టమ్స్ ఆర్ వెరీ వెరీ డిఫరెంట్. సో ప్రస్తుతం మోడర్న్ టెక్నాలజీలో ప్రయోగాలయానికి వెళ్ళి టెస్టులు చేయడం, ఈ టెక్నాలజీ మూలకంగా, ఇన్స్ట్రుమెంట్స్ మూలకంగా. సో అది ఒక రకమైన పద్ధతి. ఇలా వేరే వేరే రకాలుగా మనం గమనించుకోవచ్చు. ఈ వీడియో చూసినందుకు ధన్యవాదాలు.